আমি আই, হ্যাঁ, কারিয়ানি যাইতাম আজকে বাড়ির মাঝে একটা অনুষ্ঠান, কিচ্ছু করার নাই, কাজ করলাম, তারা জানি আইছেন না কিতা কি জানে, কিচ্ছু বুঝলাম না। কি যেন হইতো, এই অনুষ্ঠানটা কি, আইতারে ফোন করি যদি কইতাম বলে পারতেও, এটা ভালা আছিল। মহা সমস্যাত পড়লাম। না, যাইগি বাড়িত ঘুরিয়া। যাইতাম না, গেলেও খারাপ পাইবো তারা। দেখি, যাই আগুয়াই কতখান। কিতা করে জানি, আন্টিয়ে। এই, তুমি উবাইয়া লাভ নাই। তুমি উবাইলে উবা, না উবাইলে নাই, আমি যাইতাম। তারা যেন মনে হয় আমার ভুল বুঝাইছে। চল, দেখি। কিরে? ও, ও দেখো, কি গো আর মনে হয়। ও দেখো। ও। আর মাতিয়া লাভ নাই, তারা মনে হয় আইয়া মনে হয় উবাই না, কিতা দিয়ে। সব না, উপায় নাই। ও দেখো। আইয়ার রে ভাই, আইয়ার রা। আর মাতিস না, আমার বাড়িত আজকে এক অনুষ্ঠান, বুঝছস নি? এর লাগিয়া দেরি হলো, রাইত পানি না তো, আমার বাড়ি এক অনুষ্ঠান কইতাম মনে নাই তোমরারে। বুঝছো নি? এর লাগিয়া দেরি হয়ে গেছে আজকে। অনুষ্ঠান, বুঝছো নি? অনুষ্ঠান, ওটা, ওটা আসলে আমরা না, না। শুনো রে ভাই, আমার বাড়িতে এক অনুষ্ঠান, বুঝছো নি? কালকে ভুলে আর কইতাম পারছি না, খারাপ পাইও না রে বা, বুঝছো নি? আমি বড় দুঃখিত। আর সারিলাও রে বা ভাই, বুঝছো নি? শোনা ভাই রে বা, হ্যাঁ, আজকে আর লাগি আমি একটু মাফ করো, আমি যাওয়া লাগে। বাড়িতে কল পড়ে দিয়েছেন, বুঝছো না নি? আই, হ্যাঁ। তার ওটা করা ঠিক হইল। বুঝছত নি কোনটা? না কোনো বায় যাইতে, না নাটক করতে। তোরে কইছি বেটা বারবার, ইতার লগ ধরতে না, লগ ছাড়তে, তুই বেটা আমার কথাও বুঝস না, চিন্তা না। আরে বেটা হুন, চলিয়ার তো হকলর লগেউ। অখন কারে কেমনে ফালাইয়া দিতাম, আর তারেও বা কেমনে ফালাইয়া দিতাম। ওটা কি, ওটা কত আছে নাই নি? এই বেটা, ভাই হুন, ফালাই দেখি তো। যেটা হইবার তো হই গেছে। অখন চল যাই। তুই জানো তুই বেটা কোনো কিছু? তুই হকলটা রেডি হইয়া শেষ হইয়া আরে অখন হকলটা এসে গিয়া কিতা করতাম? তখন হগু আর হগু আর তো হকলটা শেষ হইয়া আরে। হে বেটা আনাড়ি। তুই জানো যাইতে, আমিও তোলা যাইতাম। এ বেটা, হে, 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 আরম্ভ করতো। যাইতে নি? আয়, ও, চল। চল। ইয়ার আইলে না কিন্তু, উঠ। যা। বস, খাও তুই। উঠ, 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 উঠ। তারে রেখে লেখে লইয়া ফালাইতে না কিতা আমারে, অগুর দি আমারে মিটাইতে না কিতা, হ্যাঁ? হ্যাঁ? বইটাও আসিস না রে বা, চল। কিতা রে, হইছে তো, খালি মাথায় গেলি লাগালাগি করিস। No, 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 no. ছাড়ি দিতে এখানে। কিতা আরম্ভ করলো রে এটা? খালি ওবার, কিবা হবার। ছাড়ি দিতে, দিতাম কিতা? যাস না। No, no, no. ছাড়ো না। এই, মনে হয় ধাক্কা মারা লাগবে রে পুরা। ওই, ধাক্কা মারা। কিতা কইলে? মনে হয় ধাক্কা মারা লাগবে। আইরে বেটা, তুই কি প্রোগ্রাম দেখাইবে? তাও বুঝিয়া পাইয়া না রে। ইখান ধাক্কা না মারলে মনে হয় স্টার্ট হইতো না। কিতা কইলে? জানে অখন কিতা কর? তুমরা লগে কই দি, ডিফা, ডিফা, ডিফা। অখন হেসন তো আমারে আনিয়া ধাক্কা নিয়ে হইছে না। এই বেটা, কি লেখা আলি? ধাক্কা মারলে তো স্টার্ট হয়ে যাবে। তুই কিতা একলা যাইতে নি? আমি কিতা যাইতাম না তোর লগে? ধর। এই। No, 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 no. এই বেটা, এই আমার লইয়া যাবে। এই বেটা, আমার তুই ভালো যাবে নাকি? কিতা বে, তুই উঠছত না নি? না। তুই বয়া। উঠি আমি। চল। আজকের আমাদের এই বিশাল মঞ্চে উপস্থিত হচ্ছেন, আজকের এই মহাসভায় উপস্থিত হচ্ছেন, এই মহামঞ্চে উপস্থিত থাকবেন সুদূর মুম্বাই থেকে বিশিষ্ট শিল্পী। এই গাঁর মধ্যে যে কিতা বলে? No, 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 no. দর্শক শ্রোতাদের আনন্দ উপভোগ করার জন্য সুদূর মুম্বাই থেকে আমাদের মধ্যে এখনই উপস্থিত হয়ে আসছেন সুদূর মুম্বাই থেকে বিশিষ্ট শিল্পী। পরে আমরার মধ্যে উপস্থিত হচ্ছেন বিশিষ্ট, আমার এই সকলকে একটু আনন্দ উপভোগ দেওয়ার জন্য এই শুধু মুম্বাই থেকে বিশিষ্ট শিল্পী সলমন খান আমাদের মধ্যে এক্ষুনি উপস্থিত। আমি আপনাদের একটু আনন্দ উপভোগ দেওয়ার জন্য সুদূর মুম্বাই থেকে আমাদের মধ্যে এখনো আইরা সলমন খান। আমি বিশেষ না, আপনাদের একটু আনন্দ উপভোগ দেওয়ার লাগি আমি আপনাদের সঙ্গে কথাবার্তা কইতাছি, অখনো দেখবো আপনারার মধ্যে উপস্থিত অইয়া আইযাইরা। আমি বিশেষ কিচ্ছু না, আপনারারে একটু আনন্দ উপভোগ দেওয়ার লাগি আপনারার সঙ্গে কথাবার্তা কইতাছি। তাইন অখনো আই পড়রা, ও রাস্তাত আছইন, ফোনও আইছে, একটু দাঁড়াইন, একটু অপেক্ষা করইন, অখনো আই পড়রা। এ বেহুদা, তুই অনো কিতার লাগি আইছস রে? তুই বুঝলে নি তুই কই আইছস? এ বেটা, তুই খেলর ডিবির মধ্যে কিতা বকবক করবি? কিন্তু তুই বুঝতে পারবি না। মারিয়াছি, আরুয়া কি রে, খিলুয়ে ফাটাইছে। ও, ভাই যাও, ভাই যাও, ভাই যাও। আপনারা কিছু মনো নিবা না, ইতা আরুয়া সারুয়া একটা মঞ্চ আইয়া ঢুকি যাইন। আপনারা একটু ধৈর্য ধরইন, আইরা অখনো, আইরা অখনো অপেক্ষা করা, ইতা কে যে ফাটায় আরুয়া সারুয়া। বেটা, ইনো কিতা? এই, তোরে আবার কে ফাটাইছে? হবায় যা, হবায় যা, আমরা ভলেন্টিয়ার ইতা কই গেল? ভলেন্টিয়ার। ইনো কে আইবা? আমি আরেকবার বারবারই ঘুরে কে ফাটায়, আমারে মাইর খাওয়াই। হবায় যা, হবায় যা। আপনারা মনে কিচ্ছু নিবেন না। সুদূর মুম্বাই থাকি অখনো আইরা, ইতা পাগল ছাগল আস্তা ঢুকি যায় মধ্যে। এই, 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 মাইর খাওয়াই বেটা, তুই হবায় যা, হবায় যা। মাঝে মাঝে আইয়া ঢুকি যায়, সেই যে উল্টা করিয়া কত পাগল ছাগল ফাটাই দেন। আমরার ভলেন্টিয়ার এরা কই গেলা? আমরার ভলেন্টিয়ার কই গেলা? আচ্ছা, অখনো ভলেন্টিয়ার লগে যোগাযোগ করি, অখনো আইরা। দর্শকবৃন্দ, আপনারা মনে কিচ্ছু নিবা না। আর যদি মুম্বাই থাকি সলমান খান অখনো আইরা, আপনার ইয়ো, তার লগে কেউ আইবা। এই, ইগু বারবার আইয়া যত্ন করে, মাইর খাওয়াই, আমার ভলেন্টিয়ার কই বে, ইতারে রাখলাম। আপনারা মনে কিচ্ছু নিবা না, অখনো আইরা মুম্বাই থাকি আগত সলমান। সুধী দর্শকবৃন্দ, সলমান খান আমরার মধ্যে অখনো আইরা, বেশি সময় অপেক্ষা করা লাগতো নায়, অখনো এর মধ্যে আইয়া ঢুকি যাইরা। আপনারা একটু ধৈর্য ধরে। তোরা একটু রাখো রে বা। ব্যাপার আর কেউ আসে না। তো লই আসছি, এই যে ক্যামেরা চলে, আমার ভলেন্টিয়ার, এগুলো কে ফাটায়, আমার ভলেন্টিয়ার নেই কই? আপনারা চিন্তা করবা না, বারবার মঞ্চো উঠার লাগি বহুত মানুষও চেষ্টা কররা, পাগল ছাগল করে কে যে ফাটায়, ইতা বুঝিয়ার না। আমার ভলেন্টিয়ার অখনো আইরা, পাগল ছাগল ই সব কন্ট্রোল অইবো। আপনারা একটু ধৈর্য ধরিয়া বইন, অখনো আই পড়ে এখন ঢুকি যে এটা, আমার ও চেয়ারটি, এই সাইডের চেয়ারটি খালি, ভলেন্টিয়ার দর্শক সবরে বইতে দাও কেন, সবরে বইতে দাও কেন? এই গো, ছাগল গো, সুধী দর্শকবৃন্দ, আপনারা কোনো চিন্তা করবা না। ও, আইয়া, আইয়া, ঢুকি, এই পাগল গো, আমার মাইর খাও।